ภาพบรรยากาศบริเวณงานเลี้ยงปู่ตาบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย โอ้ สาวเฒ่าบ่ เชิญแซ่บ เชิญแซ่บ กินมาแล้ว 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 ขอบคุณมากครับ ขอบคุณมาก อันนี้ก็มาพ้อแถวบ้านผู้เจ้าเด้ มื้อนี้ข้ามานะครับ มาชม มาบ้านตัวเองมื้อนี้ มาพ้อแถวบ้านเขาเจ้าชวนกินข้าวไทย บ้านพี่เมืองน้อง เอาเชิญ เชิญ เชิญ อิ่มแล้ว เรียกกินมาแต่เฮือนแล้ว เจ้าบ่ คนนั้นก็ชวน แม่บ้านอีพ่ออีแม่เด้อ เออ แม่นอยู่ บ้านพวกเจ้าเนาะ บ้านพวกเจ้าเนาะ บ้านพี่เมืองน้องเนาะ ธรรมดาละ เออ บ้านอีพ่ออีแม่ เออ แม่นอยู่ บ้านเกิดก็แม่นได้ บ้านป๋าทองคำ มาชมแล้วพี่น้องอันนี้ มื้อนี้มาบ้านตัวเองเนี่ย มื้อนี้มาพบพี่น้องเนาะ ญาติพี่น้อง ทักทายหลายแล้วมื้อนี้ เออ แม่น แม่นอยู่ แม่นอยู่ บ้านเกิดป๋าทองคำละอันนี้ ได้มาในงานพี่น้อง มาภาพบรรยากาศงานบ้านผู้เจ้าได้เลี้ยงปู่ตาประจำปี ปีหนึ่งมีเทื่อหนึ่งได้ ปีละเทื่อ ปีละเทื่อ นี่แหละประเพณีคนอีสานบ้านเฮาเลย ต้องเลี้ยงปู่ตาได้ นับถือเพิ่นเป็นใหญ่ในหมู่บ้านตำบล ว่าง่ายนี่ แต่ละบ้านแต่ละเมืองก็สิมีได้ บ้านใดก็สิมีปู่ตานี่ เขาก็นับถือเป็นพ่อเป็นแม่ หรือว่าเป็นไผชีวิตตามการทำงานก็ต้องมาเลี้ยงปู่ตาได้ ก่อนไปก็เลี้ยงได้ ก่อนมาก็เลี้ยงได้ เมื่อประสบความสำเร็จก็ต้องมาเลี้ยงปู่ตาได้ ปู่ตาประจำหมู่บ้านนั่นนี่ เอิ้นปู่ตา ปู่ตา จักเป็นใดๆ หน้าตาหักก็ เพิ่นน่ะคือเป็นผู้ดูแลในหมู่บ้าน ว่าง่าย ให้อยู่ดี อยู่เย็นเป็นสุขภายในหมู่บ้านนี่ล่ะนี่ ผู้ข้าปันคำมาชมมื้อนี้ เอาภาพบรรยากาศงานเลี้ยงปู่ตา มาให้เบิ่งมาชมพี่น้องนี่ บรรยากาศคักมื้อนี้ นี่คืองานเลี้ยงปู่ตา บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ได้สองหมู่บ้านมื้อนี้ บ้านอ่างคำกับบ้านอ่างได้มาเลี้ยงปู่ตามื้อนี้ โอ้ ครีเอเตอร์คือมาสายแท้ เห็นบ่คุณนายพลัง คือมาสายแท้มื้อนี้ เพิ่งมาเหรอ เออ แล้วก็ปีหน้าเด้อ ปีหน้าให้หลายๆ กว่านี้อีก เดี๋ยวถ้า คุณนายพลังเพิ่นหากะมาเด้อ คุณนายพลังมาจากเขื่อนมาเด้อ คุณนายพลัง ที่ประชุมกันเฮ็ดคิดเห็นแนวใด บรรยากาศคักแล้วมื้อนี้ คนหลาย คนหลาย สักหน่อยนี่สิมีการฟ้อนรำนะ สักหน่อยนี่สิมีการฟ้อนการรำคักมื้อนี้ บรรยากาศ